민족의 화해와 일치를 위한 기도 사람을 당신의 모습대로 지어내신 주님 저희가 모두 주님을 닮게 하소서 사랑으로 하나 되신 주님처럼 저희가 서로 사랑하여 하나 되게 하소서 평화를 바라시는 주님 이 나라 이 땅에 잃어버린 평화를 되찾게 하소서 한 핏줄 한 겨레이면서도 서로 헐떡고 싸웠던 저희 잘못을 깨우쳐 주소서 분단의 깊은 상처를 낳게 하시고 서로 용서하는 화해의 은총을 내려주소서 인류의 일치를 바라시는 주님 갈라져 사는 저희 결의 아픔을 어루만져 주소서 저희의 무관심을 깨닫게 하시어 결의 일치를 위하여 열심히 일하고 가진 바를 나누게 하소서 서로 존중하고 사랑하며 평화 통일을 이룩하게 하소서 온 겨레가 주님을 믿어 이 땅에 주님의 나라를 이루게 하소서 우리 주 그리스도를 통하여 비나이다 아멘 평화의 모시여 저희를 위하여 빌어주소서 한국의 모든 순교 성인이여 저희를 위하여 빌어주소서 호소서 유효 유효 유효